제가 더 화난 웃음으로 옆사람 묵여줄게요 스마일 자 뒷사람도 한 번 오면 스마일 자 웃으면서 준비하면 야! 웃으면서 준비! 야! 시작! 입꼬리 열리고 입꼬리 열리고 입꼬리 열리고 웃어보자 하! 웃어보자 하! 한 번 더! 웃어보자 하! 조그만! 조그만 얼굴도 하! 하! 커다! 커다란 얼굴도 하! 영사랑 웃자 하! 아! 웃자! 초창화! 조그만 웃자 한 번 더! 아! 웃자! 끈이 웃고! 크게 웃고 길게 웃고 온몸으로 웃자 하! 바로 영사랑이야! 자 영사랑들 이야기해주세요 웃으면서 갑시다 웃으면서 갑시다 웃으면서 갑시다 웃으면서 갑시다 오늘 일어난 상태에서 오늘 스피치 수업 할거에요 자 아랫배에 손 올리시고 자 우리 꼭 쉬고 더 화난 웃음으로 옆 사람 묵여줄게요 스마일 스마일 자 인사랑도 한 번 오면 스마일 스마일 자 웃으면서 준비하도록 야! 웃으면서 준비해 야! 시작! 입꼬리 올리고 입꼬리 올리고 입꼬리 올리고 웃어보자 하! 웃어보자 하! 한 번 더! 웃어보자 하! 조금만 조금만 얼굴도 하! 하! 커다란 얼굴도 하! 야! 야! 웃자 한 번 더! 하! 크게 웃고 길게 웃고 길게 웃고 온몸으로 웃자 하! 하! 아 옆사람이야 하! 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 자 옆사람들 이야기해주세요 웃으면서 갑시다 웃으면서 갑시다 웃으면서 갑시다 웃으면서 갑시다 웃으면서 갑시다 웃으면서 갑시다 자 오늘 일어난 상태에서 자 오늘 스피치 수업 할 거예요 자 아랫배에 손 올리시고 자 우리 더 화난 웃음으로 옆사람 묵여줄게요 스마일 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 자 뒷사람 묵여줄게요 스마일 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 자 웃으면서 준비하면 야! 웃으면서 준비해 야! 시작 입꼬리를 잃고 입꼬리를 잃고 입꼬리를 잃고 입꼬리를 잃고 웃어보자 하! 웃어보자 하! 한 번 더! 하! 조금만 조금만 얼굴도 하! 하! 커다란 얼굴도 하! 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 은 nursing 하! 딱!! 옆사람이랑~~ 옆사람들 이야기해주세요 웃으면서 갑시다 오늘 일어난 상태에서 스피치 수업 할거에요 아랫배에 손 올리시고 더 화난 웃음으로 옆사람 묵여줄게요 스마일~~ 김사랑도 한 번 보면서 스마일 자 웃으면서 준비하도록 할게요 웃으면서 준비 시작 입꼬리를 잃고 웃어보자 한 번 더 웃어보자 조그만 조그만 얼굴도 하하 커다란 얼굴도 하하 야수랑 시작하라 하하 하하 한 번 더 하하 하하 큰일에 웃고 길이에 웃고 온몸으로 웃자 우리 옆사랑이랑 옆사랑들 이야기해주세요 웃으면서 합시다 웃으면서 합시다 하하 오늘 일어난 상태에서 오늘 스피치 수업 할거에요 하하 아랫배에 손 올리시고 자 우리 꼭꼭 씹고 더 화난 웃음으로 옆사랑 묶여줄게요 스마일 스마일 자 김사랑도 한 번 보면서 스마일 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 하 한 번 더 웃어보자 하 조그만 조그만 얼굴도 하하 커다란 얼굴도 하 커다란 얼굴도 야수랑 시작하라 하 한 번 더 하 하 하 하 하 하 크기의 웃고 길이의 웃고 하 온몸으로 웃자 하 하 하 하 하 하 하 hipp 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 왼쪽에 있는 구독단체 눌러서 구독해 주시고 왼쪽에 제가 추천드리는 또 다른 유튜브 방송 시청해 주시면 대단히 감사하겠습니다.